跪喺我哋瑜伽墊上面啦，將我哋嘅右腳伸向外。咁記住左腳嘅膝頭哥咧，同我哋嘅盤骨係成一直線嘅。然後我哋右邊嘅腳踭啦，應該同我哋膝頭哥都係成一直線嘅。跟住我哋手叉腰，將我哋手放落去，手都係同我哋嘅膊頭成一直線。咁我哋就可以開始咯喎。咁我哋會做20下嘅拉起我哋嘅腳，開始1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20 ，OK， 然後去到另外一邊都係咯喎，跪翻喺度，跟住將我哋嘅左腳向外伸，膝頭哥同我哋嘅腳踭咧係一條直線，然後手放低，慢慢拉起我哋嘅左腳，開始1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20 ，OK， 跪翻喺度，然後咧我哋咧就會打側瞓喺我哋瑜伽墊上面，咁我哋嘅手踭喺地下度，跟住咧我哋嘅上腳踏前一步，係啦，跟住我哋將我哋嘅右腳拉起佢，開始咯喎，20下，1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20 ，OK， 去到另外一邊，手踭放喺地下度，打側瞓喺度，然後將我哋嘅上腳向前踏一步，將我哋左腳拉起，一樣都係20下，開始1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20，哇！真係唔好睇少呢啲動作，做完之後你已經覺得咧出晒汗啦。跟住之後我哋咧瞓喺我哋瑜伽墊上面啦，然後將我哋嘅腳板對住腳板，手放喺地下度，然後將我哋嘅臀部拉起，收緊我哋嘅臀部向內。OK， 一樣都係20下，開始1、2、3、4、5、6、7，慢慢做，收緊佢，8、9、10、11、12、13、14、15、16、17、18、19、20，非常好。繼續，我哋將我哋嘅腳板踩喺地下度，然後我哋做一個橋式，將我哋嘅臀部拉起佢。係啦，當我哋拉起嘅時候，收緊我哋嘅 pat pat。OK， 開始咯喎，1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20，然後咧，
我哋就會有一個咧係打開我哋嘅腳向上，然後打開30次，1、2、3、4、5、6、7、8、9、10、11、12，開始有感覺啦，係咪？13、14、15、16、17、18、19、20、21、22、23、24、25、26、27、28、29、30，然後去到下一組動作，我哋咧將我哋嘅腳屈曲，係啦，然後打開向外，同頭先一樣嘅，不過今次係屈曲腳嘅。開始，1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20、21、22、23、24、25、26、27、28、29、30，哇！淨覺得個大髀內側咧係喺度震緊啦。跟住咧，我哋打側瞓翻喺個瑜伽墊上面，然後我哋手踭喺地下，跟住咧我哋咧雙腳係啦，由我哋嘅前去到後打個半圓 ，OK？ 係啦，開始1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20，成個大腿都好有感覺，好正！我哋嘅美腿就係咁樣嚟㗎啦，繼續加油！開始由前去到後打個半圓，開始1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20，咁就完成晒啦！哇，我覺得咧呢一 set 嘅瘦大腿操啦。